대승보살 실천지침 14조 과거에 집착하지 마십시오 미래를 걱정하지 마십시오 애골을 내세우지 마십시오 참나의 현존에 만족하십시오 일체의 존재는 참나의 신비임을 아십시오 참나의 현존에 일체를 맡기며 살아가십시오 참나의 뜻에 따라 남을 나처럼 사랑하십시오 모두를 이롭게 하는 양심적 삶을 사십시오 내가 받고 싶은 것을 남에게 베푸십시오 내가 당하기 싫은 것을 남에게 가하지 마십시오 진실을 수용하고 매사에 겸손하십시오 양심의 구현에 최선을 다하십시오 양심의 구현에 최선을 다하십시오 늘 고요하되 자명한 참나와 접속하십시오 자명한 것만 옳다고 인가하십시오 다음은 안하십시오 아멘